자, 이번 숄더의 볼사이스트하고 로테이트 커프, SST 테어 바우스로 보면 한 40% 정도 예측이 되는 상태. RT, LT 다 있는데 LT가 좀 더 많고 현재 스웰링 리페어 중이고요. 기간은 2달 넘었는데 꽤 오랫동안 아팠던 것 같아요. 왼손 잡이시고 했을 때 구조적으로 봤을 때 좀 문제가 좀 있긴 있지. 중요한 건 지금 이분이 밤에 잠을 잘 못 잔다는 거 맞죠? 예. 말씀 안 하셔도 됩니다. 그냥 앞으로 팔 한번 올려보세요. 어디까지? 아니, 이쪽 팔이요. 아프신 팔이. 엄지 하늘을 두고 올려보세요. 아프면 말씀하시고. 앞쪽으로는 잠그고 근데 여기 이제 공간이 떴잖아요. 이번에는 공간 뒤쪽으로 붙여가지고 한번 올려볼게요. 어디 얼마나 올라가요? 그러니까 이쪽 팔로 한번 해볼까요? 이걸로 저보다 한 살 형님이시라 제가 좀 존댓말 쓰려고 귀로 붙이세요. 이 정도 이렇게 하는 것처럼 왼팔도 한번 올려보시는 거예요. 피부 안 되죠? 네. 옆으로 한번 가보실게요. 내릴 때 아프지 않으세요? 방금 내릴 때 괜찮으셨어요? 생각보다 옆으로 그대로 올려보십시오. 아픔 멈추시고. 네. 내릴 때 어떠세요? 내릴 때 아파요? 현재 리페어 중이고요. 근데 문제는 이런 상태에서 몇 개월 더 고생하면 수술밖에 방법이 없다는 거죠. 이건 제 얘기가 아니고 우리나라 의료 프레임을 얘기하는 거예요. 그럼 이때 아주 거국적으로 힘줄을 회복시키니 뭐 그렇게 고민하지 말고 우선 지금 현재 가장 시급한 게 불편한 거거든요. 아프단 말이에요. 아픈 거 조절해 놓고 다시 한번 보는 거예요. 동욱이 안녕? 제가 이 다음 과정을 처치하기 위해서 이 부분에 대한 로컬 애너스테이지아를 현재 지금 시도 중이에요. 이거 하고 나면 숄더 조인트 주변으로 일시적인 넘리스 상태가 됩니다. 그 상태를 만들어 놓고 다음 작업을 하는 거예요. 그러니까 이거는 기초적인 작업이고 이 다음 작업이 더 재밌죠. 자, 앞으로 한번 올려보실게요. 귀 쪽으로 붙여가지고 어디까지 올라가는지. 옆으로 한번 올려보실게요. 옆으로 그대로 올려보세요. 아까보다 좀 어떠세요? 덜 오는 것 같아요. 네, 느낌이 그렇죠? 예. 근데 선생님 여기 많이 올리고 싶어가지고 몸이 이렇게 하면서 다 보여요. 이게. 요건 반듯하게 계시고 그대로 올려봐요. 이렇게. 아, 이쁘다. 끝났죠? 네, 내리시고요. 지금 여러분 관절의 범위가 ROM이 좀 증진이 됐거든? 근데 이게 좋아진 건가? 아니라는 거죠. 눈속임이에요. 진짜 치료는 다음에 있는 거야. 우선 진짜 치료를 하기 전에 먼저 ERT로 스웰링을 먼저 줄일 겁니다. 그러니까 주변 근육이 아무래도 좀 긴장도 돼 있고 엔지오제네시스 때문에 약간 좀 스웰링도 있고 하기 때문에 그 부분을 먼저 줄여놓고 다음 작업을 할 거예요. 자, 다시 앞으로 한번 올려보십시오. 엄지 하늘로 두고 올리시고 내주시고 다시 한번 올려보세요. 아까보다 어떠세요? 그죠? 느낌 조금 더 다르죠? 예. 옆으로 한번 올려보실게요. 자, 됐습니다. 내리시고. 여러분 좀 계실게요. 시간이 좀 걸립니다. 여기는 좀 강력하게 이 부분은 에너스티자 할 거예요. 그래서 좀 시간을 좀 노출을 시킬 건데 제가
한 1분 정도 할 겁니다. 1분 정도. 버티세요. 누르고 선생님의 손을 이렇게 뒤로 제껴볼 거예요. 서서 하는 거죠. 그렇죠? 자, 먼저. 천천히. 무리 하지 마세요. 그렇죠. 가보시죠. 뒤로 제껴보시죠. 버티세요. 좋습니다. 자, 다시 한번 옆으로 한번 올려보십시오. 일 두지 마시고 그냥 자연스럽게 올려보세요. 자연스럽게 어깨 힘주지 말고 내리시고 다시 한 번 더. 한 번만 더. 손끝에만 힘주시고 살짝 벌리고 자, 힘 빼보세요. 이제 힘 빼보세요. 여기서 벌려주세요. 여기까지 다 닿게 한번 해보려고 그러는데 조금 진행이 되셔가지고 무리수를 두면은 좀 뜯어낼 수는 있을 것 같은데 그렇게 안 해도 되겠죠? 어차피 지금 이 정도면 치료 뭐 자주 안 봐도 되지만 한 몇 주만 지나면 많이 좋아지실 거예요. 자연스럽게 하겠습니다. 쭉 앞에 감 따보세요. 나 앞에 나무가 있는데 그렇죠. 점점 내리시고 어깨의 힘보다는 손을 벌리는 정도의 힘만 있으면 올린다. 뭐 그렇게 생각하시고 쓱 올려보세요. 올려서 앞에 감 따보세요. 더 내리시고 한 번 더요. 그러고 계시면 됩니다. 기분이 좀 안 좋으세요, 이거는. 자, 웨이팅 선생님 좀 불러봐봐. 네, 올겸 선생님이요. 그래. 자, 치료 끝. 자, 옆으로 한번 올려보실 겁니다. 옆으로 올려보시죠. 뭐가 문제냐? 내리시고요. 선생님 오늘 요거 치료 밖에 나가셔서 조금 더 마무리하고 어깨 쓰는 법 오늘 바로 배우실게요. 바로 하셔도 될 것 같고요. 그렇습니다. 예. 아까보다 좀 어떠신가 모르겠네. 올렸다 내릴 때 아까 아프셨잖아요. 이름은 안 아픕니다. 네, 올려보세요. 올리는 것도 뭐 이 정도 많이 올라가는 거 아니에요? 걸리죠? 빼드릴까? 제가 괜찮은 장비 있어요. 몸 잘 빼요. 알아두게. 내려오는 건 안 아픕니다. 아이, 다행입니다. 그게 내릴 때 아플 때 어떻게 생각하시면 되냐면, 내릴 때 아프면 안에가 부었다, 부은 건 염증이다. 그렇게 생각하시면 돼요. 그래서 내릴 때 아프면 부어서 그 염증 때문에 부었다라고 생각하시는 거고요. 그때는 약 드시는 게 좋아요. 자, 이 이상은 저희가 공개할 수 없습니다.